ও সোনাপুরর পথ ইখান তুমি চিনতায় নি? ইখান ফতা লইয়া বুয়ার। মানুষ এমনে যাইতে সময় হেমনে অইরা, বেটা বেটি অইযিরা। দেখছো না রে? ফেখে, কিতা রে? হেদিন ও, হে বার লইয়া যার, যেমনে পড়ছে, তখন মাথাত উঠি গেছে। ওই বেটা, পয়সা নিতে তো টাটকা, লগে থাকস না। ওই আয়। কত সাতাই ঋণ আছি। কি খানা চাইতাম রে? কিতা রে, মালিক আইছো নি? ওই। গত সপ্তাহে বাজারো গেলায় না, আর কিতা কিতা? কিতা রে ভাই, ইতা গনিও না এখন। কিতা অইছে? গনা বাদ দেও, বাদে কই যাবে। সাটাইর যদি দাম বাড়াও, তে অইলে সাটাই নিবা, না অইলে সাটাই বেচতাম না এখন। মানু এগু রুজি মানু আনছি রে, কিতা মাতো তুমি? ইতা আমি জানি না, আমার হাজিরা লাগবো। ও বেটা, থাম রে, আমরা তোটা দরকার লাগছে বেটা, তুই ইতা কিতা করো? আমি কই একটা জিনিস, আমার মাতটা শুনো। বারুঙ্গা তো। আমার মাতটা শুনো। বর্তমানে দেশো চাউলর দাম খানো উঠছে গিয়া, আর বাঁশর দাম খানো উঠছে। ইতা দিয়া আমি কিতা করতাম? আমি সাটাই নেওয়াত আইছি। ইতা নায়, তুমি সাটাই নিতায়। সাটাই বর্তমানে আগে বেচি ইতা কত করি? 40 টেকা করি, আর এখন কিতা লাগি 30 টেকা করিয়া। আরে বাবা, ভাই, ও সোনাপুরর পথ ইখান তুমি চিনতায় নি? ইখান ফতা লইয়া বুয়ার। মানু এমনে যাইতে সময় হেমনে অইরা, বেটা বেটি অইযিরা। দেখছো না রে? ফেখে, কিতা রে? হেদিন ও, হে বার লইয়া যার, যেমনে পড়ছে, তখন মাথাত উঠি গেছে। না, ইতা আমি কিচ্ছু বুঝবাই না, তুমার রাস্তাঘাট ইতা আমি বুঝবাই না। তুমি এক কাম করো, এক কাম করো, তুমি যাইন তো গরিবর দুখ দরদ বুঝতায় না। বর্তমানে আমরা চলিয়ার কিলা, আর বাঁশ এগু লইতে লাগে 15-16 টেকা, আর সাটাই এখান এক মাসে অয় না। তে কিলা আমরা চলতাম কও চাই? তুমি 30 টেকা করি দিলে তুমি চলতে পারতায় না নি? না, চলা যাইতো না। আর অতদিন যেন ঠেকাদার লাগি চালাইলাম হিকান। ভাই, পেট তো সব সময় সমান নায় নি, না বেশ কম অয়। যে সময় দানা দেও না, যেন পয়সা দেয়, সেই সময় আমি আমার দুখ বুঝাও না নি। সাটাই তো আর তুমি কিতা বন্ধ পারায় নি, আমরা যে সময় আরাই নেরাই তো। ও, গত সপ্তাহে আইলাম, তুমি কইলা তুমার বউরে লইয়া ডাক্তারর কাছে যাবা লাগবো, কততা মাত মাতিলা, কইলা, "না রে বউ, আমার বাজির বেমার, ওটা বেমার, ওটা বেমার।" আমার পয়সা এখন কেউরে যদি সুদে দিতাম, জানুয়া, কত পয়সা পাইলাম না, মাতস না বেটা? হ্যাঁ। কত পয়সা পাইলাম না নি অনে? ও। ভাই, আমি বুঝবাই না, তুমি সাটাই, তুমি তাই যদি দাম বাড়াও, তে নিবায়, না অইলে সাটাইও বাড়িত থাকউক আমার। আর আল্লায় খাবাইবা, আমি আমার দিশা অকির খাই। ইতা চাচা, ফাও দিলাইছো নি? কিতা? ফাও দিলাইছো নি? ওদের পয়সা আনলা, ওগুলো সস্তা বেটা। হ্যাঁ। যেগুন আনছি রে বাবা, ওগুন আমরা খাইছি, দিমু, আর ফাজিল আর দিতাম না, ইলা চলা যাইতো না। এখন তুমারে কত করি দেবা লাগে? ও আগে যেলা দিছলায়, ওলা দিলে নিবায়। তে তুমি নিবিয়াত নিয়া পৌঁছাইয়া দিবায়। নিবিয়াত নিয়া আমি পৌঁছাইয়া দিতাম কি? আগে কিতা নিবিয়াত নে আগে রে তুমার বাড়ি ধারে যে বন্ধে যে গাড়ি আইলো, দারুণ হাঁটিলা মানষে। এখন নইগুন বইয়া নেবা লাগে, বহুত কষ্ট আছে। তে তো ইতা তুমি তাইন পয়সা কাড়াইয়ালা মানুষ, রাস্তার মাত তুমি তাইন মাতো না, আমি মাতিতাম নি, আমি গরিবর মাত কেউ শুনবো নি? তুমি নু ওই সময়, ভোটর সময় আইলাম, তুমি কইলা নু এক মেম্বারর লগ ধরলা, কইলা ইগু পাস করলেও দিব, কেনে পাস করলো? তুমার ইগু তো পাস করলেও দিল না কি? আমরারে মেম্বার অকলে বুঝাইছইন, ঘর বাড়ি দিবা, তো আমরা ঘর বাড়ি পাইছি না, ও তো 5 বছর যার, আমরার কিচ্ছু লাগে না। তুমি তাইন অইলা MLA, MP, minister অকলর লগে ঘুরো, তারার গেছে যাও তুমি, তারারে কও না, রাস্তাঘাট ওটা বানাই দিতা, আমরা খায় কারবার করতাম কিলা, ও তো হেরারে গিয়া কও। ইটা আমার দ্বারা গিয়া কইয়া লাভ নাই, আমারও যেলা আছে, আমরা ও ওলা চলমু। আর আগে যেলা নিছো, ওলা অইলে নেও, আর পুষে না যদি তুমি তাইন তুমারে কত করি দিতাম এখন, দাঁড়ায় এখান কও। ও আগে যেলা দিছো, ওলা নেও। সবর পয়লা নি? হ্যাঁ? ও সবর ফার্স্টে যেন দিলাম। না, ও 40 টেকা করি দিছো, ওলা দিলে নিবায়। কিতা রে? আর একটা বাঁশর দাম 17-18 টেকা। আর আমরা ওটা করি কিলা চলমু? তুমি নু নিজে বাঁশ কাটি আনো রে, তোরা কমে দেও না। আমি একজনে কাটিয়া আনি কিবা না, আরো শত শত মানষে বাঁশ লইয়া করে। কিতা করতাম রে? কিতা করতাম? আইজ তো রোজ ছাড়বে নি? আমি যাইতাম নি, আমি কিলা জানি ইয়ার ফাঁকার মাঝে আটিয়া যাইয়া। ও, তোর আবার দুইটা বেটি। বুঝিয়ার। অর্ধেক দিলে আমার পয়সার ছাড়াই নাই, কিতা করছে? ও। ল মাতাত। তখন ও গনিয়া তুমি দেও, আমার অর্ধেক আমার নিয়া কি। আর কারবার করিয়ার না, ইটা কারবার করিয়ার। ও, অন্য নিলে তোমার যা ভাই। আর আইও না কিন্তু। আচ্ছা, আইতাম না। আর তুমি তারা বানাই না, তোমার বেটি বাটি দেখে নো। বানাও, বেটি তো খিল খাইয়া থাকরায়। ও কও কিতা তোমার? আপনার জমিন খাজাইনটা আমারে বাগি দিলাও না। না রে বা, জমিন জামিন ইতা এখন আর বাগি সাগি দিতাম না রে বা। তাও গরু আছইন, গরুয়ে গাও খাইবা। না রে বা, আমি বড় বেতালে পড়ছি, আর ইবার দেখো চাউলর যা দাম, আর এখন চাউল বিকের 45-50 টেকা, নিজর খাইবার কুনু উপায় নাই। আর চাইয়ার তুরা খেত করলে আগামীতে তো ইয়ে অইবো, কিন্তু কুনু কলে ঋণ বিন করি ইবার খেত খান তো করলি, মোক চিন্তা দিলাও রে বা আমারে কুনু লাইনে। না রে বা না, জমিন আমি দেখো গত 2 বছর ইলা নিজেও আটিছি, তা মানষর ধারো গেছি, অতা রিকোয়েস্ট করছি মানষরে, কইছি বা আলরও পয়সা দিমু, রুয়ারও পয়সা দিমু, আর খেত করো, আটিছি বা বাক্কা মানষর ইতা, বড় স্যান্ডেল দুই জোড়া ছিড়াইছি, গত 2 বছরে খালিও খেত লাইন করাইবার লাগিয়া। তো কুনু মানুষ পাইছি না। সব মানষে কইছে, "না বা, আর খেতত না, খেত বাদ দিলাইছি।" ওই হিসাবে রে বা, এখন আর আমারও আর বুড়া লাগি গেছে, আমার মাঝে নিজে যা পারমু, তা তুড়াতুড়ি করমু, আর বাদ বাকি তাও আমার গরু আছইন না নি, গরুয়ে গা খাইবা। না বা, তুরা দয়া করো, মানে তোমার গরুয়ে গা খাবার থাকি, ধান এক পাবা লাগে, গরুর লগে ধান লাগাই দিবা, ওটা খাইবা, কাটিয়া কুটিয়া খাওয়াইবা, আর বেকার ইলা গরুরে গা খাওয়াই দিবা, ওটা তোমারও তুরা ফায়দা অইলো, আর নিজেও জানলাম একলে বাঁচিলাম। তা বাঁচাইবার এক পথে ঘুরে বার না অইলে আমার কুনু উপায় নাই, হুরুতা মুরুতা এগুন ফালা যাইতো না। করায় তো রে বা, ইখান ঠিক আছে, তো গত 2 বছর ইলা নিজেও আটিছি, তাও মানষরে লাস্ট টাইমে ওলা কইছি, কইছি তুড়াতুড়ি দিলে আমারে দিও বা খেত করিয়াও নিও গিয়া, ওলাও মানুষ রাজি অইছইন না। মানে ওলা সুবিধা অইছিল মানষর, বুঝা গেছিল আর এই সরকার থাকি চাউল তুলা পাবায়, খুব সুবিধা পাইছিলা। আর ও এখন না মানষে বুঝ পাইছে। আর ইতার এখন করতায় কিতা, ইতা জিও করিয়া, তোমার রে বা আছে, আল্লায় তোমারে দিছে, নিজেও তো আর নাই। ওই হিসাবে তুরা মায়া করো রে বা। আল্লায় তো দিছলা ঠিক আছে, গতিকে তো নিজে ওলা মানষরেও চাইছিলাম। গত বছর ও যে রহিম, তার ধারেও গেছি, মানুষ তারে পারছি না, কইছি এমনেও করিলা, বিলকুল পারছি না তারে। না বা, হোসেন স্যার আমারে দিলেও, আমার আর কুনু উপায় নাই, না খেত করলে ইবার আর কুনু লাইন নাই, আমার হুরুতা মুরুতা ইতা উপাস রুয়া লাগবো বাদে। তে এখন যদি তুমি করো, যত রিকোয়েস্ট যখন করতায়, যদি করো, তে তুমি তোমার আল চুয়াইবায়, ও তুমি তোমার রুয়াও রুইবায়, ও সারা তুমি তোমার করবায়। আমি আর ইতা আল জালর পয়সা উইসা ইতা দিতাম পারতাম না। না, ইতা কুনতা লাগতো না। ও তুমি তোমার দিল মন মাতাইয়া অইলে দেখো। না, আর দিল মন আর মাতাই নাই, ঠিক আছে, তুমি কুনতা করা লাগতো না, আমি সব আমি আমার করমু, তোমারে খালি অর্ধেক দিয়া যাইমু। আচ্ছা, তে তো ঠিক আছে, ওকে আর ও করি লইবা কতখান। তে তোরা গেলে ওখানে জাগা ওখানে তো দেখাই আইলে এনে বন্ধু, আমি অইলে তো খালিপুর লাগাত আল চুয়াইলাম হুনি। আচ্ছা, তো যদি যাও তে যাইমু, যদি কও দেখতায় তে তো আমার ইখান আর দেখরায় না নি বা। অইলেও ও তো সামনর সিঁড়িও বা। অইলেও তুমি কোন বাজু করতায় আর আমারে কোন বাজু দিতায়, একটা দেখাইয়া দিলাইলে আমি গাড়ি এলাগুর লগেও মাতিমু। আচ্ছা, ঠিক আছে, তে চলো। ওই বাজু। এরিয়া দেখাইছি, দেখছো নি? দেখছি, দেখছি। ও যে লাইন দেখরায়, হ্যাঁ। ই লাইন আমি চুয়াই লইছি। আচ্ছা। আর এখন ও রইছে দেখরায় নি কতখান। ও লাইন ও তুমি করো। ইতারে বা সারা বালা জাগা চুয়াইলে তো সারা বটুরা আমারে নি। বটুরা আছে, তোমারে আগে কইছি না নি, ইতা গত 2 বছর খেত অইছে না, ইখান তো তোমারে আগে বাড়িত মাতিছি। তো ইতা গাড়ি চাইর পাঁচটা দেবা লাগবো। 2 বছর খেত অইছে না, ইখান তো তোমারে আগে কইলাম আমি। 2 বছর খেত অইছে না, গতিকে তো বটুরা অইছে। এখন ইতা তারও ধান বালা অইবো। বুঝছো নি? ইতা ধান বালা অইতে গেলে বা, ইতা নু আমার চুয়াইয়া। ইতা ধান আর খুব বালা অইবো। ও দেখো না, হো, ও ভাই, ইতা লুটকির গাছাইন ফুটি যার, ইতা 2 বছর অই যার, ইতা জমিন ওলা কুয়া আসলো। ইতা খেত অইছে না। ইতা কিলা কিতা করতাম ইতা। আচ্ছা। ও ভাই, দেখো আরো কতখান। আচ্ছা, তে নেও আর নিজে আর বিপদি, এখন আর কিতা করমু? করিলাও আর ও লাইন আর কিতা করতা এখন? আচ্ছা, যখন করতায় করায়, তে আর করো। আচ্ছা, অইবো, আমি করিলিমু, আর কেউর লগে মাতিও না। আচ্ছা, ঠিক আছে, অইবো। বটুরাও বালা আর। ও ড্রাইভার, ও ড্রাইভার। কিতা অইছে? ও ভাই, আও চাইন রে বা, খুজাইয়া গিয়া বালিয়ে করে পাবা যার না। আচ্ছা, আইয়া দমদম গাড়ি অন তোরা দিও করিয়া। বাদে দিও করমু। কিতা কইতে এখন নাই, নাই। কিতা অইছে? আজকুর লাগি শেষ মনো কয়, সোয়া বাদ দিলাইছো না নি? ও, আজকু তো আর হাঞ্জা অই যার, ইটা বাদ দিলাইছি অখন। কিতা করতা? তুমি সোয়াইতায় না কিতা? ও, জমিন তোরা রাখছি, ওসিন সোয়াইতাম আসলো, ইটা কিয়ার কত করি? কিয়ার তো 600 করি চলে। কতখান সোয়াইতায় তুমি? জমিন রাখলাম তো বেটার 5 কিয়ার। হ্যাঁ। ও যে দাম করায় রে বা, ইটা তোরা কমাই সময় পারো না নি? তেলর দাম তুমি জান কমাও না, আমরা তো কমাইলাম মানে। এখন তেলর দাম কিলা জানো নি? তেল 1 লিটারর দাম কত টেকা আর 1 কিয়ারর দাম কত টেকা, ইটা কুনটাও নাই হিসাবে গিয়া। যে গাড়ি চালায় হে বুঝবায়, তুমি তাইন তো ইটা চালাইছো না, ইটা বুঝাইতায় না। তেলর দাম ইটা যা পারা দাম। ইয়া, বেটার খেত রাখিয়া দেখিয়ার এখন আমি আরক বিপদি বনছি। কিয়ার 600 করি, ইটা একো জমিন বেটায় বটুরা আমারে সমঝাইছে, চাইর পাঁচটা করি লাগবো, কিতা করতাম? কার জমিন করদায় তুমি? আমি হউ যেন মসদ্দর বুড়া, হ্যাঁ। মসদ্দর বুড়ার 5 কিয়ার রাখছি। ও, চান্দিউরা রাখছইন। ও, চান্দিউরা রাখছইন। বেটা বালা কি সারা সোয়াই দিছে, আর ও আমারে চান্দিউরা রাখছইন দিছে। এখন কিতা করতাম না করলে উপায় নাই। ওই সাইডে দেখছি গত 2-3 বছর থেকে খেত ওর নাই, পুরা থাকে, কোনো মানষে করে না। করতা কিতা, এখন যে চাউলর দাম বাড়িছে, ওই হিসাবে এবার নিজে আর না করলে অইতো না, করিলেই অকসাইন। তুমি যেন আর কমে পারতায় না, না নি? এতে কমে পারা অইতো না, তেলর দামটা তো বেতালা, নাইলে তো কমে চইতা কিছু, তেলর দাম কম। আচ্ছা, তে কাইল যাইও এক চক্কর, আমার ওখানটা সইয়া দিলে গিয়া। আচ্ছা, অইবো।